కి షాక్ అబ్జర్వ్ చేంజ్ చేస్తున్నాం, ఫ్రంట్ షాక్ అబ్జర్వ్. ఇది ఫుల్ అసెంబ్లీ కాకుండా ఓన్లీ రిఫిల్ వచ్చింది. రిఫిల్ వస్తే మేము దానికి ఏం చేస్తున్నామంటే ఆ స్ప్రింగ్ ఒకటి వేసి దానికి బఫర్ కిట్ మౌంట్ పైన మౌంట్ చేంజ్ చేస్తున్నాం. మనం ఈ షాక్స్ చేంజ్ చేసేటప్పుడు ఫ్రంట్ ఆర్ రేర్ ఫర్ షూర్ రెండు చేంజ్ చేసుకుంటే చాలా బెటర్. ఒక సైడ్ పోయింది అంటే దాని ఇంపాక్ట్ ఇంకో సైడ్ కూడా పక్కా ఉంటుంది. సో దానివల్ల కొన్ని రోజుల్లోనే చేంజ్ చేయని సైడ్ కూడా పోయే ఛాన్సెస్ ఉన్నాయి. కాబట్టి మేము కస్టమర్కి కూడా ఆల్మోస్ట్ ఇలానే సజెస్ట్ చేస్తాము. అండ్ ఈ షాక్ రీఫిల్ చేంజ్ చేసేది ఫుల్ వీడియో మా యూట్యూబ్ ఛానల్లో ఉంది.